10-20 ఏళ్ల క్రితం వరకు గురక అంటే గాఢ నిద్రకు ఒక చక్కటి సంకేతం. కానీ ఇప్పుడు గురక అంటే గాఢ నిద్ర కాదు, ఓ వ్యాధి. గురక అనేది కేవలం పక్కవారిని మాత్రమే ఇబ్బంది పెట్టే సమస్య కాదు. శరీరంలో శ్వాస మార్గాల్లో అడ్డంకుల్ని తెచ్చిపెట్టి ఏకంగా ప్రాణాలకే ఎసురు పెట్టే ఒక పెను విపత్తు. మొన్నటిదాకా గురకకు కేవలం సర్జరీనే పరిష్కారంగా ఉండేది. కానీ ఇవాళ అందుబాటులోకి వచ్చిన మందులు, జీవనశైలిలో తగిన జాగ్రత్తలు తీసుకోవటం ద్వారా గురకను చక్కగా అదుపులో ఉంచుకోవచ్చు. గురకకు అడ్డుకట్ట వేసే మార్గాల గురించి ఇప్పుడు తెలుసుకుందాం. సాధారణంగా చూసినట్టయితే కారణాలు ఒబేసిటీ, ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ, వాళ్ళు ఎక్కువ వ్యాయామం చేయకపోవటం, సన్ ఎక్స్పోజర్ లేకపోవటం, ఎండకు ఎక్స్పోజ్ కాకపోవటం, సిటీలో పొల్యూషన్స్ వల్ల ఈ ఎలర్జెన్స్ పెరిగిపోయి ఈ స్నోరింగ్ అనేది పెరిగిపోతుంది అన్నమాట. పిల్లల్లో స్నోరింగ్ వస్తే సాధారణంగా ఏంటంటే ముక్కులో ఎడినాయిడ్ హైపర్ట్రోఫీ, గొంతులో టాన్సిల్లర్ హైపర్ట్రోఫీ నుంచి వస్తుందండి. టాన్సిల్ని మనం చూడంలోనే కనుక్కోవచ్చు అండి. ఎడినాయిడ్ని సాధారణంగా నేసల్ ఎండోస్కోప్ ద్వారా, నేసల్ ఎండోస్కోప్ సింపుల్ టెస్ట్ అండి, పిల్లల్లో కూడా చేయొచ్చు. దానివల్ల నొప్పి అలాంటిది ఏమి ఉండదు. ఈ రెండు చేసి మనం యూజువల్గా కన్ఫర్మ్ చేసుకుంటాం. ఫస్ట్ ఎవాల్యుయేట్ చేసేది ఏంటంటే థైరాయిడ్ ప్రాబ్లం. ఎందుకంటే ఒక్కోసారి థైరాయిడ్ ఉన్నా కూడా వాళ్ళకి ఫిజికల్ యాక్టివిటీ సరిగా లేక నెక్ అంతా కూడా తిగ్గా అయిపోయి ఈ ప్రాబ్లం వస్తుంది అనమాట. దీంతోపాటు డయాబెటీస్, హైపర్ టెన్షన్ కూడా ఎవాల్యుయేట్ చేసుకుంటాం అన్నమాట. ఈ స్నోరింగ్ పిల్లల్లో ఏంటంటే సాధారణంగా ఎడినో టాన్సిల్లర్ హైపర్ట్రోఫీ నుంచి వస్తుందండి. వాళ్ళని సాధారణంగా పేరెంట్స్కి ముందు మెడిసిన్స్ గురించే చెప్తానట. దీనికి ఏంటంటే ఫస్ట్ ఒక వారం 10 రోజులు ఇన్ఫెక్షన్ మందులు ఇస్తా, ఎడినాయిడ్ తగ్గటానికి స్ప్రే ఇస్తా, యూజువల్గా 2-3 మంత్స్. దాంతోపాటు గ్యాస్ట్రిక్ రిఫ్లెక్స్ కూడా ట్రీట్మెంట్ ఇస్తామండి. కానీ ఇప్పుడు ఎండోస్కోప్ గైడెన్స్లో మనం ఆ ఎడినాయిడ్ టిష్యూని జాగ్రత్తగా మొత్తం తీసేసినట్టయితే చాలామందికి మళ్ళీ ప్రాబ్లం అనేది రావట్లేదండి. రెండోది వస్తే ఈ మధ్య వయసులో ఈ సాఫ్ట్ ప్యాలెట్ కొండనాలిక దగ్గర అది ఫాలో అవుతూ ఉంటుంది అన్నమాట. కొండనాలిక దాని పక్కనే థిక్ ఫెరింజిల్ వాల్ అంటాం. సింగిల్ స్టేజ్లోనే ఆ కొండనాలిక పక్కన ఉన్న టిష్యూని తగ్గించేసి, దాంతోపాటు ఆ టాన్సిల్ పక్కన ఫారెన్స్ని తగ్గించి, బేస్ టంగ్ని, ఎపిగ్లాటిస్ని అన్నీ కలిపినా కూడా 2-3 అవర్స్ సర్జరీ అండి. సో మీరు ప్రాబ్లం ఉన్నట్టయితే ఎస్పెషలీ వెయిట్ రిడక్షన్ ట్రై చేయండి. దాంతోపాటు ఈ సింపుల్ సర్జరీ ద్వారా మీకు ఈ స్నోరింగ్కి ప్రాబ్లమ్ని సాల్వ్ చేయొచ్చండి. మెయిన్గా రాకుండా ఏంటంటే డైలీ మనం ఫిజికల్ యాక్టివిటీ చేసుకుంటా, ప్రాపర్ హెల్తీ డైట్ తీసుకుంటా, జంక్ ఫుడ్స్, ఫ్యాటీ ఫుడ్స్ అవాయిడ్ చేసుకుంటా, ఆల్కహాల్, స్మోకింగ్ని అవాయిడ్ చేసుకుంటా, ఈ గ్యాస్ట్రిక్ రిఫ్లెక్స్ ప్రాబ్లం లేకుండా చూసుకుంటా, పొల్యూటెంట్స్కి వెళ్ళకుండా కొంచెం గొంతుని ఎప్పుడూ తడి చేసుకుంటాం. మనం ఎప్పుడూ తడి చేసుకోవడం వల్ల ఏమవుతుందంటే గొంతులో ఇరిటెంట్స్ కానీ కంటిన్యూస్గా మ్యూకోజాని ఎఫెక్ట్ చేయవన్నమాట. సో ఇలా చేసుకున్నట్టయితే మనకి ఈ స్నోరింగ్ ప్రాబ్లం రాకుండా ఉంటుందండి.